บัดนี้ได้เวลาที่จะได้เริ่มประกอบพิธีทางศาสนา ณ โอกาสนี้เจ้าภาพในการบำเพ็ญบุญปัญญาสัมมวาน ครบรอบ 50 วันในการมรณภาพของพระเดชพระคุณท่านเจ้าคุณพระราชจินดานายก ซึ่งมีท่านด็อกเตอร์ พระอธิการพิษณุพล สุวรรณรูโป เจ้าอาวาสวัดป่าฝาง พร้อมด้วยคณะญาติธรรมตระกูลโอสถานุเคราะห์ อันประกอบด้วยคุณสมพร โอสถานุเคราะห์ คุณสุรินทร์ โอสถานุเคราะห์ คุณนิติ โอสถานุเคราะห์ และคุณลลิต โอสถานุเคราะห์ พร้อมด้วยครอบครัว ได้มีจิตเมตตาเป็นเจ้าภาพ บัดนี้ได้เวลาตามกำหนดการ กระผมขออนุญาตนิมนต์ท่านด็อกเตอร์ พระอธิการพิษณุพล สุวรรณรูโป เป็นตัวแทนของญาติธรรมทั้งหมด ในการจุดธูปเทียนบูชาพระรัตนตรัย นิมนต์ครับ พุทธศาสนิกชนทุกท่านได้สำรวมจิตประนมมือ นมัสการพระรัตนตรัย ต่อไปกล่าวคำบูชาพระรัตนตรัย ไหว้พระ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ สัมมาสัมพุทธัสสะ นะโม ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะถา ทิเสรา วิปุลานะภัง อาหัจจะ ปะปะตา สะมันตา อะนุปะริยายุง นิปโปเทนตา จะตุตติสา เอวัง ชะรา จะ maccu ca adhivattanti pāṇino. Khattiye brāhmaṇe vesse sudde caṇḍālapukkuse, na kiñci parivajjeti sabbamevābhimaddati. Na tattha hatthīnaṃ bhūmi na rathānaṃ na pattiyā na cāpi mallayuddhena sakkā jetuṃ dhanena vā. Tasmā hi paṇḍito poso sabbassaṃ atthamattano, buddhe dhamme ca saṅghe ca dhīro saddhaṃ nivesaye. Yo brahmacārī kāyena vācāya uda cetasā, idheva naṃ pasaṃsanti pecca sagge pamodati. Yassa saddhā tathāgate acalā supatiṭṭhitā, sīlañca yassa kalyāṇaṃ ariyakantaṃ pasaṃsitaṃ, saṅghe pasādo yassatthi ujubhūtañca dassanaṃ ataliddoti taṃ āhu amoghantassa jīvitaṃ. Tasmā saddhañca sīlañca pasādaṃ dhammadassanaṃ anuyuñjetha medhāvī saraṃ buddhāna sāsananti. Yaṃ ve nibbāya nāsāya yaṃ pubbe pavattati, tasseva visayibhūtāya yaṃ dhammaniyāmatā, aniccatā dukkhakatā ca sabbesañca anattatā. Tassa pakāsakaṃ suttaṃ yaṃ sambuddhena bhāsitaṃ, sādhūnaṃ ñāṇācarena yathā buddhena desitaṃ, yoniso paṭipayyatthaṃ taṃ suttataṃ bhaṇāma se. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca. Uppādā vā bhikkhave tathāgatānaṃ anuppādā vā tathāgatānaṃ ṭhitāva sā dhātu dhammaṭṭhitatā dhammaniyāmatā sabbe saṅkhārā aniccāti. Taṃ tathāgato abhisambujjhati abhisameti. Abhisambujjhitvā abhisametvā ācikkhati deseti paññapeti paṭṭhapeti vivarati vibhajati uttānīkaroti sabbe saṅkhārā aniccāti. Uppādā vā bhikkhave tathāgatānaṃ anuppādā vā tathāgatānaṃ ṭhitāva sā dhātu dhammaṭṭhitatā dhammaniyāmatā sabbe เม สังขารา ทุกขาติ ตัง ตถาคโต อภิสัมมุจจติ อภิสเมติ อภิสัม มุจจิตวา อภิสเมตวา อาจิกขติ เทเสติ ปัญญาเปติ ปัตถเป ติ วิวรติ วิภัชชติ อุตตานีกโรติ สัพเพ สังขารา ทุกขาติ อุปปาทาวา ภิกขเว ตถาคตานัง อนุปปาทาวา ตถาคตานัง ทิฏฐาวาสา ธาตุธัมมาติ ตถา ธัมม นิยามตา สัพเพ ธัมมา อนัตตาติ ตัง ตถาคโต อภิสัมมุจจติ อภิสเม ติ อภิสัม มุจจิตวา อภิสเมตวา อาจิกขติ เทเสติ ปัญญาเป ติ ปัตถเป ติ วิวรติ วิภัชชติ อุตตานีกโรติ สัพเพ ธัมมา อนัต ตาติ อิทัมโวจะ ภะคะวา อัตตมนา เต ภิกขุ ภะคะวะโต ภาสิตัง อภินันทุนติ สัพเพ สังขารา อนิจจาติ ยะถา ปัญญายะ ปัจจติ อนานิพพินทติ ทุกเข เอสะ มัคโค วิสุทธิยา สัพเพ สังขารา ทุกขาติ ยะถา ปัญญายะ ปัสสติ อถานิพพินทติ ทุกเข เอสะ มัคโค โค วิสุทธิยา สัพเพ ธัมมา อนัตตาติ ยะถา ปัญญายะ ปัจ จติ อถา นิพพินทติ ทุกเข เอสะ มัคโค วิสุทธิยา อัปปะกาเต มนุส เสสุ เย ชะนา ปะระคามิโน อัฏฐายัง อิตรา ปัจจาติ อิระเมวะ นุทาว ะติ เย จะ โข สัมมะทัฏฐา เต ธัมเม ธัมมา นุวัตติโน เต ชะนา ปะระเมสสันติ มัจจุทายัง สุทุตตะรัง กัณหัง ธัมมัง วิปปะหาย ะ สุ กัง มา เวทะ ปัณฑิโต โอกา อโนกะมา ธัมมะวิเวเก ยัตถะ ทุ ระมัง ตะนะรา วิระติ มิจฉายะ หิตวา กาเม อะกิญจะโน ปะริโยทะมะยะ อัตตานัง จิตตะกะเลเสหิ ปัณฑิโต เย สะ สัมโพธิยัง เขสุ สัมมาจิตตัง สุภาวิตัง อาทานะปะฏินิสสัคเข อนุปาทายะ เย ระตา ทินนา สวา จุติมันโต เต โลเก ปะรินิพพุตาติ อวิชชาปัจจะยา สังขา รา สังขาระปัจจะยา วิญญาณัง วิญญาณปัจจะยา นามะรู ปัง นามะรูปปัจจะยา สลายตนัง สลายตนะปัจจะยา ผัสโส ผัสสะปัจจะยา เวทนา เวทนาปัจจะยา ตัณหา ตัณหาปัจจะยา อุปาทานัง อุปาทานปัจ จะยา ภะโว ภะวะปัจจะยา ชาติ ชาติปัจจะยา ชรา มรณัง โสกะปะริเท วะ ทุกขะโทมนัส สุปายาสา สัมมะวันติ เอวะเมตัสสะ เกวะลัสสะ ทุก ขัง ขัน มัสสะสมุทโย โหติ อวิชชายา ตเววะ อเสสวิราคะนิโรโธ สังขาระนิโรโธ สังขาระนิโรธา วิญญาณนิโรโธ วิญ ญาณนิโร ธา นามรูปนิโรโธ นามรูปนิโรธา สลายตนะนิโรโธ สลายตนะนิโรธา ปัสสะนิโรโธ มัสสะนิโรธา เวทนานิโรโธ เวทนานิโรธา ตัณหา นิโรโธ ตัณหานิโรธา อุปาทานานิโรโธ อุปาทานานิโรธา ภวนิโรโธ ภวนิโรธา ชาตินิโรโธ ชาตินิโรธา จรามรณัง โสกปริเทวทุกขโทมนัส สุปายา สานิโรชันติ เอวะเมตัสสะ เกวะลัสสะ ทุก ขขันธัสสะ นิโรโธ โหติ ยะถา หะเว ปาตุภวันติ ธัมมา อัตตา ปิโน ชายโต พราหมณัสสะ อทัสสะ กังขาวะ ปยันติ สัพพา ยะโต ปะชานาติ สะเหตุธัมมัง ยะถา หะเว ปาตุภวันติ ธัมมา อัตตา ปิโน ชา ยโต พราหมณัสสะ อทัสสะ กังขาวะ ปยันติ สัพพา ยะโต ขยังปัจ จยานัง อเวทิ ยะถา หะเว ปาตุภวันติ ธัมมา อัตตาปิโน ชายโต พราหม ณัสสะ วิทูปยัง ติฏฐติ มาระเสนัง สูโร วะ โอภาสยมัน ตริ กขันติ อตีตัง นานวาคะมัยยะ นัปปะติกังเข อนาคตัง ยะทะตีตัม ปะเหนันตัง อัปปัตตัญจะ อนาคตัง ปัจจุปปันนัญจะ โย ธัมมัง ตัตถะตัสสะ วิปัสสติ อสังหิรัง อสังกุปปัง ตัง วิทธามนุปรู หะเย อัจเฉวะ กิจจะมาตัพพัง โก จัญญา มรณัง สุเวนะ หิโน สังกรัน เตนะ มหาเสเนนะ มัจจุนา เอวัง วิหาริมาตาปิง อโหรัตตมะทัน ทิตัง ตัง เว ภัทเทกรัต โตติ สันโน อาจิกขะเต มุนีติ อิติปิโส ภะคะวา อะระหัง สัม มาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โล กะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสา นัง พุทโธ ภะคะวาติ สวาก ขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สา วะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สา วะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิ ทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ พาหุง สหัสสะมะภินิมมิตะสาวุ ธันตัง คลีเมขลัง อุทิตะโข รัสสะเสนะมาลัง ทานาทิธัมมะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุเต ชยมังคะลานิ มาลา ทิเร กะมะมิโย จิตตะสัพพะรัตติง โฆลัมปะนาละวะกะมัคคะมัทธัง ยักขะขันติ สุทันตะวิธินา จิตวามุนินโท ตันเตจะสา ภะวะตุเต ชยมังคะลานิ นาลาคิริง ขะจวะลัง อะติมัตตะภูตัง ทวาคิจักขะมัสสะเนวะ สุทารุณันตัง เมตตะมุเสกะวิธินา จิตวามุนินโท ตันเต จะสา ภะวะตุเต ชยมังคะลานิ อุกขิตตะขัคคะมะติหัตถะ สุทารุณันตัง ทวาติโยชนะปะทังคุลิมา ละวันตัง อิทธิปิสังขะตะมะโน จิตวามุนินโท ตันเตจะสา ภะวะตุเต ชยมัง คะลานิ กัตวานะกัฏฐะมุทะรัง อิวะกัปปินิยา จิญจายะ ทุฏฐะวะจะนัง ชนะกายะมะเส สันเตนะ โสมะวิธินา จิตวามุนินโท ตันเตจะสา ภะวะตุเต ชยมังคะลานิ สัจจัง วิหายะมะติสัจจะกะวัฏฏะเกตุง วัฏฏะภิโรปิตะมะนัง อะติอัน นะมุตตัง ปัญญามะณี มัจจริโต จิตวามุนินโท ตันเต จะสา ภะวะตุเต ชยมังคะลานิ นันโท ปะนันทะมุจจกัง วิมุตตัง มะหิทธิง มุตเตนะ เถระภุชเก นะ ธัมมาปะยันโต อิทโธปะเทสะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุเต ชยมังคะลานิ ทุกขา ทิฏฐิภุชเกนะ สุทัฏฐะหัตถัง บรหมัง วิสุทธิจุติเม ภิปภาทิฏฐา นัง ญาณะ กะเทนะ วิธินา จิตวามุนินโท ตันเต จะสา ภะวะตุเต ชยมังคะลานิ เอตา ปิ มุตตะชยมังคะละอัฏฐกาถา โย วัจจโน ทินนะทินเน สะระเต มะตันตี หิตวานะเน กะวิวิธา นิ จุปัททวานิ โมกขัง อธิคัมมะ ปัญโญ มหาการุณิโก นาโถ หิตายะ สัพ พะปาริ นัง ปูเรตวา ปาระมี สัพพา ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจวัชเชนะ โหตุเต ชยมังคะลัง ชยันโต โพธิยา มูเล สะกยานัง นันทิวัฑฒโน เอวังตวัง วิชโย โหหิ ชยัส สุ ชยมังคะเล อปะราชิตะปัลลังเก สีเส ปะฐวิปุคคะเล อภิเสเก สัพพะพุทธานัง อัค คัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุจิตตัง พรหม Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. สาธุ ขณะนี้พระสงฆ์ได้สวดพระพุทธมนต์ธรรมนิยามสูตรจบสิ้นไปเป็นที่เรียบร้อย ลำดับต่อจากนี้ไปจะเป็นการแสดงธรรม โดยหลวงพ่อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง เจ้าอาวาสวัดบุญญาวาสวิหาร พระอารามหลวง จะได้มีเมตตาแสดงธรรมครับ เอาจองตีไว้เลยนะ บอกว่าติดงานต้องยกเลิก ได้ เดี๋ยวอาจารย์ว่าถาม ว่างจะไปนั่งว่างเนาะ ลำดับต่อจากนี้ไป ก็ขอกราบเรียนเชิญท่านพลเอกเกษมสุข ตาคำ ได้จุดธูปเตียนเครื่องท้องน้อยครับ ไปก่ะ ถ้าไปได้กิ๋นฟรี กิ๋นฟรีไปหมด ต่อไปจุดเทียนส่องธรรม เรียนเชิญท่านผู้อำนวยการสำนักงานพระพุทธศาสนาจังหวัดลำปาง ท่านคนึงกิจ พรหมนุชานนท์ครับ และประเคนพานดอกไม้คันศีล ขอได้รับเกียรติจากท่านพลตำรวจตรีสุรพล สวนครามดี อดีตรองผู้บังคับการตำรวจภูธรจังหวัดลำปาง หัวหน้าสำนักงานกองทุนพัฒนาไฟฟ้าโรงไฟฟ้าแม่เมาะ ได้ให้เกียรติประเคนพานดอกไม้ ต่อไปอุบาสกอุบาสิกาได้สำรวมจิตสมาทานเบญจศีล มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจา มะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจา มะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจา มะ โต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต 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 อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ปาณาติปาตาเวระมะณีสิกขาปะทังสะมาธิยามิ ปาณาติปาตาเวระมะณีสิกขาปะทังสะมาธิยามิ อะทินนาทานาเวระมะณีสิกขาปะทังสะมาธิยามิ อะทินนาทานาเวระมะณีสิกขาปะทังสะมาธิยามิ กาเมสุมิจฉาจาราเวระมะณีสิกขาปะทังสะมาธิยามิ กาเมสุมิจฉาจาราเวระมะณีสิกขาปะทังสะมาธิยามิ มุสาวาทาเวระมะณีสิกขาปะทังสะมาธิยามิ มุสาวาทาเวระมะณีสิกขาปะทังสะมาธิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานาเวระมะณีสิกขาปะทังสะมาธิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานาเวระมะณีสิกขาปะทังสะมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ ลำดับต่อจากนี้ไป พุทธบริษัทท่านผู้มีเกียรติทั้งหลาย จะได้สดับรับฟังพระสัทธรรมเทศนาในวันนี้ ได้รับเมตตาจากหลวงพ่อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าวัดบุญวาทย์วิหาร พระอารามหลวง ได้มีเมตตาเป๋นองค์เตสน์ เพื่อจักได้เกิดเป๋นบุญเป๋นกุศล ถวายเป๋นอาจาริยบูชา แด่พระเดชพระคุณหลวงปู่ ท่านเจ้าคุณพระราชจินดานายกมหาเถระ องค์ตี้ได้ละสังขารไป ได้ฮับทราบก๋องบุญก๋องกุศลเป๋นประก๋านเบื้องต้น และหมู่เฮาต้านตังหลาย ก็จะได้เกิดเป๋นบุญเป๋นกุศลอานิสงส์ธรรมัสสวนะใหม่ บุญเกิดจากก๋านฟังธรรมด้วยความเคารพ ต๋ามเวลาอันสมควร ณ บัดนี้ พรหมา จะโลกาธิปติสัมปติกัตอัญชลีอันทิวรัง อะญาจะถา สันติทาสัตตาปาราชกาชาติกาเทเสตุธัมมัง อานุกัมปิมัง ปัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สะหะกามิโน โหนตุ สาธะโว ดูราสัปปุริสะตังหลาย อิตัง สุตตัง อันว่าสูตรอันนี้จื้อมูลนิพพานสูตร อันมหาอานันทะเถรหากได้ฮับฟังจากมุขทวารขะอู่แก้ว แห่งต๋นผ่านแผ้วสัพพัญญูแล้ว ก็ได้มาสำแดงแก่พระมหากัสสปะเถรเจ้า เมื่อเข้าสู่ผสุมจุมนุมธรรมวันนั้นว่า ภันเต ข้าแด่มหากัสสปะเถรเจ้า อันว่าพระเจื้องเจ้าโพธิญาณ เมื่อยังทรมานอยู่ตี้ป่าเจตวัน โผดยังปัณณสัตว์ตังสี่ หื้ออยู่ตี้ในก๋างทรงว่าดังนี้ สีลัง นามะ ปัง สีลัง นามะ รักขิตัง เมตตา กรุณา มุตุตา อุเปกขา นามะ กาตปันติ ภิกขเว ดูราเจ้าภิกขุตังหลาย ปุญญัง นามะ จื้อว่าบุญตังหลาย ปัณฑิเต อันนาผู้มีปัญญาหากเปิงกระตำ และสีลัง อันว่าศีลนี้ ผู้อันมีปัญญาเปิงฮักษาหื้อมั่นคงอยู่กับต๋น และอันว่าเมตตา กรุณา มุตุตา อุเปกขา ผู้มีปัญญา เปิงจ๋ำเริญภาวนา แต่และ ภิกขเว ดูราเจ้าภิกขุตังหลาย เหตุดังลือพระตถาคตะลางกล่าวว่า หื้อตาน รักษาศีลและภาวนานั้นจะหิ โดยมีแต๊แล สัตตา นามะ จื้อว่าสัตว์ตังหลาย อันปากั๋นเกิดก๋ายมาในโลก ย่อมจักวิปโยคแปรปรวนสัตว์ตังมวลตี้ปากั๋นมาบังเกิดเอาก๋ำเนิดในวัฏสงสาร มีจีวิตอยู่บ่ได้สุขสำราญ มันเตี้ยงฮู้ความเหงี่ยงเปปัง แม้นจักมีพละก๋ำลังเหมือนดั่งจ๊าง แม้นว่าจักมี สมบัติแนบข้างอยู่มากเหลือหลาย ก็ยังจักปากั๋นต๋ายบ่เว้น บ่มีจ้องหลีกเล่นแห่งตางต๋าย นามรูปัง อันว่ารูปก๋ายต๋นตั๋วเฮานี้ไส้ ก็จักต๋ายวันนึ่ง บ่สงสัย ความต๋ายนี้หากขับไปจะใจ๋ อุปมาไว้ดั่งจั้งฆ่าคนปะเสติ ก็แสวงหายังคนและสัตว์ เปื้อจักฆ่าหื้อต๋ายนั้นแล อันว่า วัยแห่งสัตว์และคนตังหลายนี้ ป้อยจักกลับคืนมาหื้อมีวัยอันหนุ่มนั้น มันหาบ่ได้ จะเตียมเปรียบไว้ อุปมาคือดั่งพระสุริยะอาทิตย์ อันขึ้นต๋นวันออก ย่อมจักผัดเกี่ยวรอบไปสู่ตางวันตกจะใจ๋แล ประก๋านนึ่งนั้น อายุแห่งสัตว์ตังหลายนี้เกิดมาหาประมาณบ่ได้ บางพ่องมีอายุสั้น บางพ่องก็มีอายุมั่นยืนยาว บางพ่องเกิดมาได้ 4 5 6 ปี๋ต๋ายก็มี บางพ่องก็ได้เกิดจากต๊องแม่มาได้ยามเดียวแล ความต๋ายบ่มีใผอาจจักหมายห้ามได้ แม้นว่าองค์พระเงาไท้สัพพัญญู ต๋นเป๋นครูม้างกิเลสตังพระปัจเจกเจ้าอรหันตา ต๋นมีเตจาฤทธีนุภาพยิ่งกว่าอินตาพรหมยมราช ยังดับขันธ์ต๋ายเมี้ยนจาติบ่อาจจักได้ หลีกเลี่ยงยังความต๋าย แม้นจักเป๋นเต้าพญามหากษัตริย์ สะใภ้เศรษฐี มีสัมปัตติหลายก๋อง ก่อริพลแสนต่อหลวงหลาย ก็บ่อาจจักเอามาซื้อกับความต๋ายไว้ได้ เต้าว่าปากั๋นละตุ้มตอดไว้ หื้อเป๋นสาธารมัจจุราชาหาร แก่นกล้ามันบ่เล็งหน้าแห่งมนุษย์คนใด แลประก๋านนึ่งนั้น ใผบ่อาจจักหมายฮู้ได้ยังปี๋เดือนวัน ยามตี้ตั๋วจักต๋าย เต้าว่ามีแต่องค์พระมุนีสัมมาสัมพุทธเจ้า และอริยสังฆเจ้าอรหันตา เหตุนั้นผู้มีปัญญาหื้อได้พิจารณาหื้อถี่ หื้อฮู้แจ้งตี้ในสิ่งอันเป๋นแก่นเป๋นสาร หื้อได้ฮู้สละข้าวของกิ๋นตาน เปื้อจักได้ตัดมัจฉริยธรรมกำตะนี อันจักได้เป๋นตี้อุปถัมภ์เป๋นปาไถยัง คือว่าข้าวห่อเป๋นเสบียงไว้ต่อตางไป ขงหวายหาปัจจัยตังสี่ หื้อได้แม่นตี้กองธรรม อย่าได้โลภอำนำของคนอื่นมากิ๋นมาจ่าย อย่าได้ฆ่าสัตว์ตัดจีวิตง่าย เมื่อตุนตานตกแต่งหื้อดีงามประณีตต๋ามจารีตกองธรรมเต๊อะ ดูราเจ้าภิกขุตังหลาย กูตถาคตะตรัสฮู้แล้วจึงได้นำมายังอุตนกถา เตียมเปรียบไว้หื้อต้านตังหลายได้ฟังว่า ยังมีเมืองอันนึ่งสุขเกษมยิ่งนัก ย่อมเป๋นตี้พักอาศัยแห่งปัณฑิตะผู้มีปัญญาไวฉลาด คือนักปราชญ์เจ้ามวลมี เป๋นเมือง ตี้มีความสุขีเตี้ยงเต๊า บ่มีวันตี้จักแก่เฒ่าและต๋าย เต้าว่าตางตี้จักหมายไปสู่นั้นเป๋นตี้สัตว์ร้ายอยู่อาศัย เป๋นต้นว่าราชสีมาใน และเสียโค้งเสือเหลืองคงทรงค้างกาย และจ๊างหลายผีปา เนื้อร้ายล่าต๋ามตาง แม้นบุคคลหมู่ใดใค่ไปรอด หื้อได้มีสติปัญญาฮู้จอดมั่นคงอยู่กับต๋นอันนึ่งนั้น เป๋นหนตางอันไก๋ไปยาก เตียนย่อมต้องมีเข้าของมากหลายประก๋าน อันจักเป๋นเสบียงกิ๋นนา ข่าวตางไว้ไปนา จึงจักปาตั๋วป๊นจากป่ายืดยาวไก๋ อันว่าเข้าของเงินคำ ตี้ตถาคตะกล่าวหื้อเอาไปนั้น คือได้แก่อานิสงส์ส่วนบุญตานอันชอบประกอบด้วย ยังศีลธรรมภาวนากรรม และฮู้เอาแก้วตังสามเป๋นตี้จั้งตี้เปิ้ง บทลำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้จะใจ้ผู้บ่เอาแก้วตังสามเป๋นตี้เปิ้งอาศัย ก็บ่อาจจักปาตั๋วข้ามตางไก๋ย่านกว้าง คือบ่อาจจักข้ามยังโอฆะวัฏสงสารนี้ได้แล ดูราเจ้าภิกขุตังหลาย พระตถาคตะกล่าวหื้อเอาข้าวน้ำโภชนะอาหาร และเครื่องอาวุธไปกับต๋น และหื้อได้ขี่ม้าตั๋วจื้ออาจาไนย ไปปันรอดจักได้จูจอดเถิงถองนั้น เป๋นตำนองตี้เตียมเปรียบไว้ ตี้แต๊ก็หากได้แก่อานิสงส์แห่งก๋านตาน กับตังอานิสงส์ก๋านรักษาศีลแปด ศีลห้า ศีลแปด ศีล 10 แขวดเตียมไป ตี้ว่าดาบสะหลีกัญไชย ดามแก้วสี่เถื่อนไปกับต๋น ตี้แต๊หากได้อานิสงส์ภาวนาพรหมวิหารสี่ ก๋านภาวนาพรหมวิหารมีอานิสงส์อยู่ 10 ประก๋าน ต๋ามดังพระจินมารเตสน์เตสนาไว้ ว่า ยามอัฏฐกถาอันนี้ จี้ไขว่าบุคคละผู้ใด เอาเมตต๋าเป๋นตี้เปิ้งจ๋ำเริญธรรมจุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย แม้นจักตื่นมา ก็สบายจมจื้น บ่ฝันร้ายหื้อได้ตื่นตกใจ๋ แม้นจักไปตี้ตางใดก็มี ผู้ฮักใค่ฝูงผีปีศาจน้อยใหญ่ ปิยาแปงเตวบุตรเตวดา เตียมแฝงแวดล้อมเฝ้า ภัยยะจากหอกดาบนั้นเล่า บ่อาจจักกำก๋าย มีจิตใจ๋มุ่งหมาย เป๋นสมาธิได้เร็วด่วน ผิวหน้าใบหน้างามเรียบล้วนผ่องผิวใส สติก็บ่หลงบ่หลงไหล เมื่อจักได้กระตำก๋านต๋ายมรณาต กั๋นว่าสมปาน ยังบ่อาจเถิงมรรคเถิงผล ย่อมมีจั๊นพรหมเป๋นตี้ไปเกิด อันนี้เป๋นอานิสงส์ล้ำเลิศแห่งก๋านเจริญเมตต๋า เอกตสารวม 11 ข้อ กล่าวโดยอันย่อปอเป๋นตี้เข้าใจ๋ความแล ภิกขเว ดูราเจ้าภิกขุตังหลาย บุคคละหญิงจายผู้มีผญาปัญญาผาถนา ใค่เถิงสุข ในเมืองคนและเมืองฟ้า ตลอดเถิงฝั่งก้ำหน้า คือพระนิพพานเจ้า หื้อปากั๋นประกอบด้วยธรรมห้าประก๋าน หื้อได้มีศรัทธา เป๋นข้อเก๊า เจื้อใสเลื่อมใสในคุณแก้วเจ้าสามประก๋าน สีลัง ฮู้จักรักษาศีล กองตางกดแขวด มีตังศีลห้าและศีลแปด ต๋ามต๋ำนองสุตตะ ได้หมั่นฟังกำสอนแห่งนักปราชญ์เจ้า นำมาพิจารณาเล่าหื้อแจ้งใส แล้วหื้อได้ก้อยปฏิบัติต๋ามไปหื้อถูกต้อง สิ่งใดอันบ่เดือดร้อนแก่ผู้อื่นและตั๋วต๋น อันนั้นแหละเป๋นธรรมแห่งพระทศพลต๋นวิเศษ เป๋นธรรมอันจักจ้วยตัดกิเลสและราคะตัณหา แถมข้อนึ่งนั้นนา หื้อได้พิจารณา ได้บริจาคข้าวของสัมปติน้อยมากต๋ามก๋ำลัง เปื้อจักได้ตัดมัจฉริยะความตระหนี่ อันจักไว้เป๋น อันจั้งหุ้มห่อไว้ บ่หื้อได้กิ๋นได้ตาน แถมข้อนึ่งนั้น ปัญญางามดวงประเสริฐ อันจักหื้อบังเกิดหนตาง อันหันแจ้งในสังขารแตงตอด จักได้เถิงวิมุตติยอดนิพพานเวียง อันเป๋นตี้สุขเสถียร เตี้ยงเต๊าบ่ฮู้แก่เฒ่าและต๋าย ประก๋านนึ่ง ผู้จักรักษาศีล ต้องหื้อฮู้หื้อหันจริงแบบเบา อันเป๋นเก๊าเป๋นมูลศีล จึงจักมั่นคงบ่ไหลหลาก ต๋ามดังพระพุทธเจ้าหากเตสนาว่า มูละแห่งศีลนั้นหนามีอยู่ห้าประก๋าน คือหิริ มีความฮู้ละอายต่อกรรมต่อบาป โอตตัปปะ ฮู้สะดุ้งขยาดเกรงกลัว ยังกรรมตี้มืดมัวตังบาป ขันติ หื้อได้มีกำอดกำทนต่อกำร้ายหยาบ ผุสวาจา อดต่อสัตว์นานา อันมาสับมาต๋อมมาไต่ อันนึ่งหื้อได้มีเมตต๋า ความฮักใค่ปิ๊งแปง กรุณาสอดแสวงสัตว์ตี้ทรมาน ลำบากจ้วยปลดป่อยหื้อได้ป๊นจากตุ๊กข์หมู่ตู มีใจ๋คุณนายังสัตว์ตังหลายน้อยใหญ่ แป๋งใจ๋ใฝ่จอมบาน ผู้ใดมีธรรมห้าประก๋านนี้ ศีลก็จักมีรากฐานกับตั๋วเตี้ยง บ่ควรเงี่ยงไหวเจียน ศีลก็จิ่งจ๋ำเริญแก่ผู้นั้น บ่อย่าจะแลนา นิฏฐิตา ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังมูลนิพพานสูตร ก็บังคมสมเด็จเสด็จแล้วเต้านี้ก่อนแล สาธุ ก๋านแสดงพระสัทธรรมเตสนา จื้อกั๋นว่านิพพานสูตร โดยหลวงพ่อท่านพระครูอนุสาสน์วรธรรม ได้เตสน์เตสนาจบสิ้นไปเป๋นตี้เรียบร้อย ต่อจากนี้ไปก่อนจะมีก๋านทอดผ้าบังสุกุล ถวายจตุปัจจัยไทยธรรมแด่พระสงฆ์องค์สังฆเจ้า โบราณประเพณีก็จะได้โสมาคารวะต่อครัวกิ๋นครัวตาน และจะได้โอกาสเวนตาน โดยเวลาอันจ๋ำกัดตัดนี้ แล้วเฮาก็จะได้ทุกสิ่งทุกอย่างถวายตานหื้อแล้วเสร็จก่อนเพล เป๋นตี้เรียบร้อย จิตตะดวงวิญญาณของพระเดชพระคุณหลวงปู่ท่านเจ้าคุณ พระราชจินดานายก อดีตตี้ปรึกษาเจ้าคณะจังหวัดลำปาง อดีตสมภารเจ้าวัดพระเจดีย์ซาวหลัง บัดนี้ ดวงวิญญาณของหลวงปู่อยู่สวรรค์แห่งห้องจั๊นใด ในเทวโลก ในพรหมโลก ก็ขอนิมนต์หลวงพ่อเจ้าได้ลงจากฟากฟ้าเป๋นก๋านชั่วครั้งชั่วคราว เปื้อมาฮับเอาของตานยังเมืองมนุษย์ ตี้มีเจ้าสมณะมหามูลศรัทธาได้มาบำเพ็งบุญตาน ก๋านละสังขารได้ครบรอบ 5 วัน หรือปัญญาสมวานในวันนี้ หื้อได้ทราบกองบุญกองกุศลสมดังกำมักกำผาถนาจุเยี่ยงจุประก๋านนั้น จุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ สุมาควตานเน่อ สาธุ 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 อะหัง วันตา สัพพะวัตถุ นานาทานัง สัพพัง โทสัง ขะมาทะเม ภันเต สาธุ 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 โอกาสะข้าแด่สัพพะเยื่องเครื่องครัวตานเจ้าตังหลาย นานาหลายหลากพร้อมทุกภาคนานา อันสมณะมูลศรัทธาผู้ข้าตังหลายตังหญิงและตังจาย ตี้ได้ตกบัตรเต้าเก่าเข้ามาเปื้อจัดดาเครื่องกิ๋นครัวตาน ปริปูรณก๋านเสร็จเมี้ยนแล้ว ศรัทธาผู้ข้าก็มีหัวใจ๋ผ่องแผ้วจื้นเจยบาน จึ่งได้นำเอาเครื่องไตรยา วัตถุตานมาตะปัณณก๋านตั้งไว้ยังก๋างส่องนาผาติไตรรัตนะผ่านแผ้ว พระเจ้าแก้วสามสิ่งประจักษ์ถวายตานแด่องค์สรีสัพพัญญู พระพุทธเจ้า พระสัทธรรมเจ้า พระสาวกสังฆเจ้า ว่าสันนั้นแต๊ดีหลี มีนาง กตปุญเญนา พลานิ ด้วยอำนาจเตจะปารมีกุศลผลบุญตาน ศรัทธาผู้ข้าตังหลาย ได้ตกแต่งห้างดาตาน ก็เปื้อจักได้อุทิศตานไปหายังจิตตะดวงวิญญาณ พระเดชพระคุณหลวงปู่ท่านเจ้าคุณพระราชจินดานายก คำอาย สิริธัมโม มหาเถระเจ้า อดีตสมภารเจ้าวัดพระเจดีย์ซาวหลัง อดีตตี้ปรึกษาเจ้าคณะจังหวัดลำปาง ตี้ได้มาละสังขาร กราบนิมันตนาหลวงปู่ ได้มาคุกเข่าไหว้วันตา ฮับเอาของตานหลอนมาดแม่น ผู้ข้าตังหลายได้ตกแต่งห้างดาตาน สัพพะวัตถุตานังตังหลายมวลฝูงนี้ บางทีก็เกรงว่าเป๋นของตานอันบ่บริสุทธิ์สะอาดผ่องแผ้ว บัดนี้แล้วตึงบ่ลืมฮีตเก่าบัวลานหลังแป๋งพร่ำพร้อม น้อมนำมายังมาตุบุปผาราชา ดวงดอกข้าวตอกดอกไม้ และลำเตียนนำสุคันโธทกะ อันมีกลิ่นหอมอ่อยห้อย คือว่าน้ำส้มป่อย เอามาสระสรงพระผายพระพรหมสงฆ์ใส่แล้ว ก็ขอหื้อได้กลับก๋ายเป๋นวัตถุตาน อันบริสุทธิ์สะอาดผ่องแผ้วจื้นเจยบาน อย่าได้ห้ามตับห้ามตังไปสู่เมืองฟ้าแก้วยอดมหาเนรปาน นั้นจุ่งมีเตี้ยงแต๊ดีหลี ด้วยดังผู้ข้าจะขอสัมมาการวะมคัตถะเป๋นอัฏฐะ ภาษาบาลีว่า อะหัง วันตามิ ศิรสา อิเม สะเป ไตยะ ธัมมา ปะริสุทธา สุจินโน วิวัฏฐะคามิโย นิพพานะปัจจะโย โหตุ โน สาธุ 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 สะมันตา จักกะวาเลสุ อัตรา คัจฉันตุ เตวะตา โย อะกันตั๋ว ปุญญัง โน อะนุโมท ทานตุ กัณหันตุ ผะลา มุตตา มัง พลต่อฟังละฟัง พวกหมู่เทพา เต อินตาพรหมยมราช เต้าอันอยู่ดาวเขตไปบนกับตังเต้าสี่ต๋นตี้อยู่ฮักษาสัตตพลเจ็ดเหลี่ยมเล็มเขาอยู่กั๋นโทนผู้ข้า ก็ขออัญเจิญเดินจรมาคิดขีดแต้มจ๋ำจื้อจั๊นแห่งเจ้า สมณะโมละสัตถาผู้ข้าก็ขออัญเจิญเตวบุตรเตวดาเจ้าตี้ได้อยู่เฝ้าฮักษา ยังเจ้าสัตถาตานจุคู ผู้ข้าก็ขออัญเจิญ เจ้าตังหลายจุ่งจักมาพร่ำร่วมภาพวา ติ ผู้ข้าก็ขออัญเจิญ เตวบุตรเตวดาเจ้าตี้ได้อยู่เฝ้าฮักษายังวัดวาพระศาสนาวัดพระเจดีย์ซาวหลังฐานะตัดตี้นี้ ผู้ข้าก็ขออัญเจิญมาจมจื้นยินดีกับตังเต้าธรณีต๋นป้อจื้อจั๊นว่าเจ้าวราชลือลม กับว่านางอุดมดวงผู้แม่จื้อว่านางเต้าแม่พรหมทะดวงกับตังเต้าอุดมดวงผู้ปี้อาย จื้อจั๊นว่าปวงตุลีกับตังลูก ดีผู้น้องลาจื้อว่านางแก้วกนาไทย แม่ธรณี ผู้ข้าก็ขออัญเจิญ เตวบุตรเตวดาเจ้าเสื้อวัดเสื้อวาปกปักฮักษาวรวงศ์คงเขต วัดพระเจดีย์ซาวหลัง เตวบุตรเตวดาฮักษายังองค์ปิมปาสารูปเจ้าแสนแสนทองคำ เตวบุตรเตวดาฮักษายังบ่อน้ำเลี้ยงศักดิ์สิทธิ์สองปี้น้องตี้ได้มีโอกาส ในข่วงแก้วอารามฐานะตัดตี้นี้ผู้ข้าขออัญเจิญมาบาดเดียวเดียวนี้ จุ่งมีธรรมะเมตตา ได้ไปกราบนิมันตนาสิริธัมโมภิกขุ พระเดชพระคุณหลวงปู่พระอาจจินดานายก จุ่งมาอนุโมทนา เปื้อได้นำขึ้นไปถวายแก่สักกะเตวราชเจ้าโยม สันนิสินโน วะลัมโพธิมูเล มะรังสะเสนัง มหันติง วิจโย สัมโพธิมากัจฉิ อานันตญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกัสสะ ข้าแด่พระจินะไตรรัตนะ พระสงฆ์องค์สามเณรเจ้า ตี้ได้ตกบาตรเต๊าเก๊าเข้าสู่ก๋างขวางแก้ว วัดพระเจดีย์ซาวหลัง ฐานะทัตตินี้ อาจจะในวันนี้ก็เป๋นวันดี สลีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย เป๋นวันดีสีใสผ่องแผ้ว เป๋นวันตี้สมณะศรัทธาและมูลศรัทธาตึงสองคณะ คณะตังภายในและภายนอก ตังภายในหมายมีพระเดชพระคุณหลวงพ่อต้านเจ้าคุณพระจินดารัตนาภรณ์ เจ้าคณะจังหวัดลำปาง สมปันเจ้าวัดพระแก้วดอนเต้าสุชาดาราม พระอารามหลวงเป๋นต้น เป๋นประธาน พระเดชพระคุณหลวงพ่อต้านเจ้าคุณพระวิสุทธิธรรมภิราช รองเจ้าคณะจังหวัดลำปาง สมปันเจ้าวัดต้นธงชัย ฮักษาก๋านวัดพระจินดา พระเจดีย์ซาวหลัง พระอารามหลวง ฐานะทัตตินี้ หลวงพ่อต้านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง พร้อมด้วยเจ้าคณะพระสังฆาธิการ ภิกษุสงฆ์องค์เณรเจ้า เป๋นขนาดหนแห่งห้อง ภายนอกนั้นนาก็หมายมีอุปาสกะอุปาสิกา ใจ๋บุญตังหลายต่างก็ได้มีโอกาส มากระตำบำเพ็งบุญตานทักษิณานุปทานในครั้งนี้ ก็เปื้อจักได้อุทิศตานไปหายังจิตตะดวงวิญญาณหลวงป้อพระเดชพระคุณต้านเจ้าคุณพระราชจินดานายก ตี้ได้มาเถิงแก่มรณกรรมจ๋ำจากไปสู่โลกเบื้องหน้า ว่าดวงวิญญาณหลวงปู่เจ้าต้านไท้ อยู่สวรรค์แห่งห้องจั๊นใด หกห้องเมืองบน ขอนิมนต์หลวงป้อลงจากฟากฟ้า มาฮับเอาของตานจิมมาเน้อ นา ได้มาคุกเข่าไหว้วันตา ฮับเอาของตานในวันนี้ เจ้าภาพเก๊า เจ้าศรัทธาตี้ได้มาขันนา ตี้ได้มีจิตเมตต๋ามาเป๋นเจ้าภาพ ก็หมายมีต้านด็อกเตอร์ พระอธิการพิษณุพล สุวรรณรูโป สมปันเจ้าวัดป่าฝาง พร้อมด้วยญาติกา วงศ์วานปี้น้อง ตลอดจ๋นญาติธรรม อันหมายมีคุณสมพร โอสถานุเคราะห์ คุณสุรินทร์ โอสถานุเคราะห์ คุณนิติ โอสถานุเคราะห์ คุณลลิต โอสถานุเคราะห์ พร้อมด้วยกับครอบครัว ได้มีเมตต๋ามาหื้อตานปัญญาสมวาน พร้อมด้วยป้อออก แม่ออกศรัทธาสาธุชนทุกคู่ทุกท่านตี้มาตี้นี่ในวันนี้ ก็นับว่าได้เป๋นเจ้าเก่าเงา มูลศรัทธาจักได้มีโอกาสได้ผาถนา ได้ถวายเป๋นอาจาริยบูชาแด่สิริธัมโมภิกขุ ไปเถิงเมื่อยามเจ๊าก็ขอหื้อได้กลับก๋ายเป๋นภัตตาหารงาย ไปเถิงเมื่อยามขวายก็ขอหื้อได้กลับก๋ายเป๋นจีวรแผ่นผ้า ไปเถิงเมื่อปายลุนปุ้นลาก็ขอหื้อได้กลับก๋ายเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน เป๋นอลังก๋านอันผาเสริฐ ขอหื้อได้มาบังเกิดกลับก๋ายเป๋นเกิ่นเงินเกิ่นคำ เป๋นสะเปาแก้ว สะเปาคำ เป๋นผาสาทเงินผาสาทตอง เป๋นม้าแก้วตั๋วจื้ออาชาไนย เป๋นป๋าไถยะ คือเขาห่อ ขอหื้อหลวงปู่ได้ปิ้นได้ไต่ได้ขี่ได้ข้ามได้แหวกว่ายโอฆะ วัฏฏะสงสารปันหันตี้วิเศษ หลวงปู่ได้ไปคุกเข่าไหว้จ๋ำวาสาพระธาตุเกศแก้วจุฬามณี สะหลีมหาธาตุบนสรวงสวรรค์จั๊นฟ้าวิมานอินทร์จิ่มเต๊อะ วันนี้ผู้ข้าตังหลายต่างก็ได้น้อมกระแสจิต หลิ่งกระแสใจ๋มากราบวันตา สรีระสังขารของพระเดชพระคุณหลวงปู่ตี้ในขวงแก้วอารามฐานะตัตตินี้ เพื่อหื้อได้น้อมนำเอาของตานอันมีคาถานิยะ โภชนิยา ได้ไปถวายแด่หลวงปู่เจ้าหื้อสมดังกำมักกำผาถนา จุเยี่ยงจุประก๋านนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี โดยดังผู้ข้าจักขอปลดเกณฑ์เวรตาน เป๋นกำดีๆ อัฏฐภาษาบาลี พระมุนีสัมมาสัมพุทธเจ้าว่า สาธุ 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 อิมานิ มะยัง ภันเต ขาถานิยะ โภชนิยานิจะ จตุปัจจยะ สัพพะปุตตานัง มูลานิจัง กตานังจะ ธัมมเตสนังจะ พุทธปะมุขคัสสะ ภิกขุสังฆัสสะ พุทธปะมุขโข ภิกขุสังโฆ สามเณรา อนัญจะสักกัจจัง เตมะ ปุเชมะ อเพชฌะ อาสาธารณะ สัพพะโลกิยะ โลกุตตรา สัพพะสัมปัตตินัง อรหันตา อรหันติ มัคคะญาณัง ติณณัง นิพพานะปัจจะโย โหตุ โน ลำดับต่อจากนี้ไป จะเป๋นก๋านทอดผ้า เรียนเชิญตั๋วแทนตี้จะได้ทอดผ้าไตรบังสุกุล ดังมีรายนามต่อไปนี้ ท่านแรก เรียนเชิญท่านพลเอกเกษมสุข ตาคำ อดีตผู้บัญชาการมณฑลทหารบกที่ 33 จังหวัดเชียงใหม่ รองประธานกรรมการไวยาวัจกรวัดพระเจดีย์ซาวหลัง ได้หื้อเกียรติทอด ท่านต่อไปครับ เรียนเชิญท่านผู้อำนวยการคนึงกิจ พรหมนุชานนท์ ผู้อำนวยการสำนักงานพระพุทธศาสนาจังหวัดลำปาง ท่านที่สาม เรียนเชิญพลตำรวจตรีสุรพล สวนคำดี หัวหน้าสำนักงานกองทุนพัฒนาไฟฟ้าโรงไฟฟ้าแม่เมาะ เรียนเชิญคุณปณวัฒน์ อินเตชะ รองผู้อำนวยการ สกสค ลำปาง เรียนเชิญคุณพ่อสุชาติ สว่างโสต เรียนเชิญคุณณัฐพล สว่างโสต เรียนเชิญคุณกวินทร สว่างโศกนะครับ จากเกาะคา ท่านต่อไปครับ เรียนเชิญท่าน สท.ประสงค์ เครือยศ รองประธานสภาเทศบาลต้นธงชัย เรียนเชิญคุณกัลยารัตน์ ณ นคร นักวิชาการศาสนาชำนาญการ สำนักงานพระพุทธศาสนาจังหวัดลำปาง เรียนเชิญคุณชวัลลักษณ์ ทรงอารมณ์ นักวิชาการศาสนาชำนาญการ สำนักงานพระพุทธศาสนาจังหวัดลำปาง เรียนเชิญคุณพ่ออาจารย์ทองอยู่ สักวงศ์ เรียนเชิญท่านผู้ใหญ่ศรีจันทร์ เรือนสุข คุณแม่ปิยพร รุจนพันธ์ และคุณแม่คำมี สุธรรม 14 ท่าน เรียนเชิญครับ ต้องขอสุมาอภัยนะครับเนอะ กับครอบครัวสร้างโศกนะครับเนาะ ซึ่งมีคุณพ่อสุชาติ คุณณัฐพล คุณกวินทรนะ ตี้ผมอาจจะอ่านผิดไปนะครับ นามสกุลสร้างโศกนะครับ หลังจากทอดผ้าบังสุกุลเสร็จเรียบร้อย กลับนั่งตี้เดิมได้เลยครับ นิมนต์พระสงฆ์พิจารณาครับ ยังบ่เสร็จเลยหรอ ยังบ่เสร็จเลย ครับ ยาวะตะสังขารา อุปาทะวะยะธัมมิโน Uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. ในนามของศิษยานุศิษย์พระเดชพระคุณหลวงปู่ ท่านเจ้าคุณพระราชจินดานายก กราบขอบคุณท่านผู้มีเกียรติตึง 14 ท่านตี้ได้เป๋นตั๋วแทนทอดผ้าไตรบังสุกุลมา ณ โอกาสนี้ครับ ต่อจากนี้ไปก็จะได้เทียบเครื่องไทยธรรมตรงหน้าพระสงฆ์องค์เจ้าบนอาสน์สงฆ์หื้อเรียบร้อยก่อนนะครับ จากนั้นก็จะได้เรียนเชิญผู้ตี้เป๋นสะพานบุญของครอบครัวโอสถานุเคราะห์ นั่นก็คือท่านด็อกเตอร์พระอธิการพิษณุพล สุวรรณรูโป สมภารเจ้าวัดป่าฝาง จะได้เป๋นตั๋วแทน พร้อมโดยกับท่านผู้มีเกียรตินะ ตี้จะได้มีส่วนในก๋านเป๋นตั๋วแทนจ้วยประเคนน้อมถวายเป๋นตานครับ ต๋อนนี้อยู่ในช่วงของเตรียมเครื่องไทยธรรมได้เทียบตรงกับพระสงฆ์องค์เจ้าทุกรูป 25 รูปตี้นิมนต์มา ในวันนี้พร้อมละเรียบร้อยนะครับ ก็อันดับแรกเลยนะครับ สะพานบุญเล่มใหญ่ เจ้าสมณะศรัทธาสมภารเจ้าวัดป่าฝาง คือท่านด็อกเตอร์พระอธิการพิษณุพล สุวรรณรูโป ได้เข้าถวายองค์ปิมปาสารูปเจ้า พระพุทธ และก็ต่อด้วยพระธรรม คือกัณฑ์เตสน์กับพระเดชพระคุณหลวงพ่อ กัณฑ์เทศน์ตี้พระครูอนุศาสน์วรธรรม และก็มาถวายพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระจินดารัตนาภรณ์ เจ้าคณะจังหวัดลำปาง และก็พระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระวิสุทธิธรรมภิราช รองเจ้าคณะจังหวัดลำปางตึงสองรูป และจากหั้นก็ขอเรียนเชิญท่านผู้มีเกียรติตี้ทอดผ้าเมื่อตะกี้นะครับ ได้หื้อเกียรติได้เข้าถวายปัจจัยไทยธรรมแด่พระสงฆ์องค์เจ้าตี้อยู่ข้างๆ นะครับ นะ ซีกตังด้านขวามือของท่านนั่งนะ เป๋นซีกของพระสงฆ์ตี้ได้นิมนต์มาประกอบพิธีนะ บำเพ็ญบุญปัญญาสมวานวันนี้ครับ เรียนเชิญโดยเริ่มจากท่านพลเอกเกษม สุขตาคำนะครับ พร้อมโดยกับท่านผู้อำนวยการสำนักงานพระพุทธศาสนา เรียนเชิญท่านพลตำรวจตรีสุรพล สวนคราบดี พร้อมด้วยคณะตี้ตะกี้นะครับเนาะ ได้เข้าประเคนถวายเลยเน่อ ท่านพันตำรวจตรีสมพงษ์นะครับ สวนคราบดี ต้องขอสูมา ผมก็ว่าอิคลิกว่าเปิ้นไปเปลี่ยนจื้อใหม่หรืออย่างไรนะครับ ต้องขออภัยด้วยนะท่านนะ รู้จักท่านมานาน คือท่านพลตำรวจตรีสมพงษ์ สวนคราบดี เมื่อก่อนท่านเป็นรองผู้การอยู่ลำปางนะครับ แล้วก็มาเป็นโยมอุปัฏฐาก อุปถัมภ์หลวงปู่พระราชจินดานายกนานครับ ต้องขออภัยด้วย ต้องขออภัยนะครับ ข้อมูลรายชื่อของท่านพลตำรวจตรีสมพงษ์ สวนครามดีนะครับ ท่านเป็นเลขานุการกองทุนนะฮะ ของโรงไฟฟ้า กองทุนพัฒนาไฟฟ้าโรงไฟฟ้าแม่เมาะนะครับ ที่ข้อมูลเขียนเป็น นึกว่าผมเปลี่ยน ท่านเปลี่ยนชื่อใหม่นะครับ เป็นสุรพลนะ ต้องขออภัยด้วยครับ พร้อมแล้วต่อจากนี้ไป ท่านไหนที่มีน้ำเตรียมกรวดน้ำ ท่านไหนไม่มีก็ได้สำรวมจิต ต่อไปพระสงฆ์ทั้งนั้นอนุโมทนา เอวังโหตุ เอวังโหตุ สัมปติมิ อิตัง โน วาเปจะ อสาธารณะ โลกิยะ โลกุตตระ สัพพะสัมปตินัง อรหันตา อรหันติ มัคคายานัง ติณณัง ทานัง นิพพานะปัจจโย โหตุ ดีละ อันจะในกาละบัดนี้ต๋นตั๋วแห่งเจ้ามูลศรัทธาอันมีคุณโยมสมพร โอสถานุเคราะห์ คุณสุรินทร์ โอสถานุเคราะห์ คุณนิติ โอสถานุเคราะห์ คุณลลิต โอสถานุเคราะห์ พร้อมด้วยญาติธรรม ตระกูลโอสถานุเคราะห์ทุกๆ ท่านทุกๆ คน และวัดป่าฝาง พร้อมกับด้วยท่านเจ้าอาวาส ท่านพระอธิการ พิษณุพล สุวรรณรูโป ได้น้อมนำมาซึ่งเครื่องไทยวัตถุจตุปัจจัย ไทยธรรม ไทยทานทั้งหลาย ได้มาถวายทำบุญวาระครบรอบก๋านทำบุญ ปัญญาสมวานครบ 50 วัน แห่งก๋านลาลับดับขันธ์ล้มหายต๋ายจากมรณภาพแห่งองค์หลวงพ่อพระราชจินดานายก หรือหลวงพ่อคำอาย สิริธัมโม อดีตเจ้าอาวาสวัดพระเจดีย์ซาวหลัง พระอารามหลวง อดีตตี้ปรึกษาเจ้าคณะจังหวัดลำปาง อดีตเจ้าคณะจังหวัดลำปาง กาละบัดนี้ยามนี้ บุญกุศลอานิสังสผล บุญกิ๋นบุญตานในก๋านทำบุญทำตาน วาระครบรอบ 50 วัน ปัญญาสมวาน แห่งเจ้าสมณศรัทธา มูลศรัทธา อันนับตั้งแต่คุณโยมสมพร โอสถานุเคราะห์ คุณสุรินทร์ โอสถานุเคราะห์ คุณนิติ โอสถานุเคราะห์ คุณลลิต โอสถานุเคราะห์ พร้อมกับด้วยศรัทธาญาติโยมสาธุชนทั้งหลายทุกท่านทุกคน ในวาระโอกาสบัดนี้ยามนี้ก็ขอถวายแก่จิตดวงวิญญาณของหลวงพ่อพระราชจินดานายก จิตดวงวิญญาณหลวงพ่อแม่นได้สถิตสถานอยู่ ณ ทิพยวิมาน ตี้ใก้ตี้ไก๋ตี้ใดตี้นึ่ง ก็ขอโปรดได้หยั่งฮู้ด้วยญาณวิถีจิตดวงใดดวงนึ่ง แล้วจงได้ปัตตาอนุโมทนาในบุญกุศล กับตี้ต๋นตั๋วเจ้ามูลศรัทธา เจ้าสมณศรัทธา ตี้ได้ร่วมกั๋นกระทำบำเพ็ญในวาระโอกาสบัดนี้ ได้ถวายตานซึ่งจตุปัจจัยไทยธรรมไทยทาน พร้อมกับด้วยภิกขาหารทั้งหลาย อุทิศแผ่ผายใยบุญหา ก็ขอหื้อได้สำเร็จประโยชน์ ได้สำลิดผล ได้เกิดได้ก๋ายเป๋นซึ่งข้าวติ๊บน้ำติ๊บสัมบัติติ๊บ แก่ดวงวิญญาณของหลวงพ่อในภพในภูมิโลกเบื้องหน้า แล้วก็ขอจิตดวงวิญญาณของหลวงพ่อพระราชจินดานายก หรือคำอาย สิริธัมโม อดีตเจ้าอาวาสวัดพระเจดีย์ซาวหลัง พระอารามหลวง อดีตเจ้าคณะจังหวัดลำปาง อดีตตี้ปรึกษาเจ้าคณะจังหวัดลำปาง ได้อำนวยอวยพรย้อนลอยถอยกลับหื้อกับเจ้าสมณศรัทธา มูลศรัทธาตังหลาย จุต๋นจุองค์ จุผู้จุคน ได้ปากั๋นป่อยป๊นเสียจากซึ่งตุ๊กข์โศกโรคภัยเคราะห์เกณฑ์อุบาทว์โต้ษตังหลาย หื้อได้มีความสุขก๋ายสุขใจ๋ มีอายุมั่นขวัญยืน มุ่งมาดปรารถนาอธิษฐานเอาสิ่งนึ่งสิ่งใด อันเป๋นไปโดยกับว่ามนุษย์สมบัติก็ดี สวรรค์สมบัติก็ดี นิพพานสมบัติเจ้าเป๋นปริโยสาร ก็ขอบุญกุศลตังหลาย กำมักกำผาถนาเหล่านั้นได้สัมฤทธิ์ผลสำเร็จประโยชน์ หื้อสมต๋ามความมุ่งมาดปรารถนา แห่งเจ้าสมณะศรัทธาและมูลศรัทธา จุเยื่องจุประก๋านนั้นจงจักมีเตี้ยงแต๊ดีหลี ดั่งบาทบาลี ว่า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒา ปะจา ยิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ทายสิเม อากาสิเม ญา ติมิตตา สะขา จะ เม เปตานัง ทักขิณัง ทัชชา ปุพเพ กะตะมะนุสสะรัง นะ หิรุณณัง วา โสโก วา ยา วัญญา ปะริเทวะนา นะ ตัง เปตานะมัฏฐายะ เอวัง ติฏฐันติ ญาตะโย อะยัญจะ โข ทักขิณา นา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตา ยัสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง สิโต เปตานะ ปูชา จะ กะตา อุรา ลา ภะรัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพ พะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพ พะมัง คะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพ พะมัง คะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ บัดนี้พิธีตางด้านศาสนาได้เสร็จสิ้นเรียบร้อย เฮาจะได้สูมาแก้วตังสามไหว้ศาลาพระเจ้าเสร็จเรียบร้อย รักษาก๋านสมภารเจ้าวัดพระเจดีย์ซาวหลังก็จะได้กล่าวขอบคุณพระเถรานุเถระ ขอบอกขอบใจ๋ญาติโยมเป๋นขั้นตอนต่อไปครับ โย Sannisinno varaṃ bodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhimāgacchi anantañāṇo lokuttamo taṃ paṇamāma buddhaṃ taṃ paṇamāma dhammaṃ taṃ paṇamāma saṅghaṃ sādhu sādhu sādhu. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale ye mayaṃ yohaṃ bhante jātito paṭṭhāya pamādaṃ vā akamma ayoniso manasikāraṃ vā akamma buddhe vā dhamme vā saṅghe vā agāravaṃ akarimhā kāyena vācāya vā manasā vā tesaṃ no bhante accayaṃ accayato paṭiggaṇhatu aññātisaṃvarāya sabbaṃ dosaṃ khamatu no. Arahaṃ sammāsambuddho bhagavā buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho saṅghaṃ namāmi. ครับ นิมนต์พระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระวิสุทธิธรรมภิราช รักษาการเจ้าอาวาสวัดพระเจดีย์เศร้า ขอขอบคุณพระเจ้าพระสงฆ์ทั้งหลาย มีพระเดชพระคุณหลวงพ่อพระจินดารัตนาภรณ์ เจ้าคณะจังหวัดลำปาง เป็นต้นเป็นประธาน ตลอดถึงเจ้าคณะอำเภอ รองเจ้าคณะอำเภอ ที่ได้เมตตามารับทักษิณานุปทาน ทำบุญปัญญาสมาวาน 50 วัน ของหลวงพ่อพระราชจินดานายก ในครั้งนี้ ขอเจริญพรขอบคุณครับ ท่าน ผอ. สำนักพุทธก็ดี ท่านพลเอกเกษมสุข ตาคำก็ดี ตลอดถึงข้าราชการ ศรัทธาญาติโยมสาธุชนทั้งหลาย ไว้ ณ ที่นี้ตวย และก็ขออนุโมทนาขอบคุณกับคุณโยมสมพร โอสถานุเคราะห์ คุณสุรินทร์ โอสถานุเคราะห์ คุณนิติ โอสถานุเคราะห์ คุณลลิต โอสถานุเคราะห์ ซึ่งเป๋นโยมอุปัฏฐากของหลวงพ่อพระราชจินดานายกมาตั้งแต่ไหนแต่ไรแล้ว เพราะว่าโยมป้อของโยมปู่ จะเป๋นปู่เป๋นย่า เป๋นต๋าผู้ อันเป๋นป้อของแม่เปิ้น อันเป๋นศรัทธาบูรณะเจดีย์องค์นึ่งของวัดเจดีย์ซาว ในต๋อนตี้มาอันบูรณะเจดีย์วัดร้างนั่นนะ ก็แม่เปิ้นก็เลยสั่ง แม่เอ แม่สุวรรณอัต เปิ้นก็เลยสั่งหื้อคุณโยมสมพรนี่ดูแลวัดพระเจดีย์ซาวหลังสืบต่อมา แล้วก็บอกว่าท่านอ้าย ว่าฮ้องเจ้าอ้าย เจ้าอ้าย มันก็ติดต่อกั๋นมาเรื่อยๆ ก็ขออนุโมทนาได้เมื่อท่านหลวงป้อได้ล่วงลับดับขันธ์ไป คุณโยมเปิ้นก็มาละ รับเป๋นเจ้าภาพทำบุญ 7 วันมา 50 วันมา แล้วก็ 100 วันละกำ ก็ขออนุโมทนาขอบคุณปู๋จาน้ำใจ๋ คุณโยมสมพร คุณโยมสุรินทร์ คุณนิติ โอสถานุเคราะห์ พร้อมด้วยครอบครัวไว้ ณ ตี้นี้ตวย ขอขอบคุณศรัทธาญาติโยมสาธุชนทั้งหลาย ตี้ได้มาร่วมทำบุญ 50 วันหลวงป้อในคราวนี้ ขอหื้อบุญกุศลทั้งหลายเหล่านี้ ไปตลอดไปถึงจิตตดวงวิญญาณของหลวงป้อ หื้อได้รับทราบได้รับภัตตานุโมทนา ไม่ว่าหลวงป้อได้รับทราบได้รับภัตตานุโมทนาแล้ว ก็ขอย่อร้อยถอยหลังมาปกครองรักษา พระเจ้าพระสงฆ์ ศรัทธาญาติโยมท่านทั้งหลาย หื้อมีอายุมั่นขวัญยืน อยู่เย็นเป๋นสุข มีอายุ วรรณะ สุขะ พละ ปฏิภาณ รัตนสมบัติ ไปไจ้ๆ ได้จุ่งจะมีแด่แต๊ดีๆ แด่เต๊อะ สาธุ ต่อจากนี้ไปจะได้นิมนต์พระสงฆ์องค์สังฆเจ้าเข้าในอุโบสถ เป๋นสถานตี้ฉันภัตตาหารเพลไหว้สา กราบนิมันตนาพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระจินดารัตนาภรณ์ เจ้าคณะจังหวัด รองจังหวัด เจ้าคณะอำเภอ พระสงฆ์องค์เจ้าทุกรูปนะครับ